បាទជម្រាបសួរអស់លោកលានមនស្សាវិទ្យាខ្មែរពិភពលោកជាទីគោរពប្រាណដល់មិញនេះខ្ញុំនិងយាយខ្ញុំបានទៅចូលរួមពិធីសមធ្វើមង្គលការរបស់ចៅស្រីគឺទៅត្រៀមថានៅរាត្រីរៀបការនោះត្រូវទៅឈរត្រង់ណាមាននិយាយអីទេហើយត្រូវធ្វើអ្វីខ្លះទៀតបាទនៅសៅក្រោយនេះក៏នឹងជាថ្ងៃរៀបអាពាហ៍ពិពាហ៍របស់នាងចៅដែលខ្ញុំពោមកពីស្រុកសៀមកាលពី20ឆ្នាំមុនកាលនោះអាយុទៅនឹង1ខួបកន្លះប៉ុណ្ណោះឥឡូវនេះរៀបការហើយគិតទៅពេលវេលាវាហោះហើរបោះពួយលឿនស្លេវដូចជាថាអញ្ចឹងបាទតែខ្ញុំមិនបានអញ្ជើញបងប្អូនណាទៅចូលរួមផងទេព្រោះអ្នករៀបចំពិធីមង្គលការនេះគឺថាកូនប្រុសគេទទួលរ៉ាប់រងទៅអស់ទទួលម្យ៉ាងដែរខ្ញុំក៏មិនសូវមានលុយនឹងកាក់អីទេបាទតាមជាមិនបានអញ្ជើញណាទៅព្រោះថ្ងៃទី28កក្កដានោះមានធ្វើមហាបាតុកម្មប្រឆាំងការបោះឆ្នោតនៅ Washington DC មានទីដតៃទៀតជាច្រើនខ្ញុំពុំបានកាត់ទុករឿងរៀបការរបស់ចៅនឹងថាជារឿងធំដុំអ្វីផងទេសូមឲ្យតែគេនៅជាមួយគ្នាបានប្រកបដោយសេចក្តីសុខសែនសានត្រជាក់ត្រជុំមានកូនពូនជាចៅដូចខ្ញុំដែរក៏បានហើយបាទអ្វីផ្សេងទៀតព្រមតែជារឿងសន្មតតែប៉ុណ្ណោះបានមុននេះបន្តិចនេះខ្ញុំម្នាក់បានខលមកនិយាយលេងហើយក៏បានសួរថាមានអីទេខ្ញុំក៏ប្រាប់ថាអត់មានរឿងអីសំខាន់កើតឡើងទេទៅគេថាអញ្ចឹងបានស្ដាប់ទៅជីវិតឯងដូចជាមិនឃើញមាននិយាយស្អីផ្លែកផ្លែកសោះដំណឹងដដែលដដែលខ្ញុំក៏យល់ស្របនឹងចំណាប់អារម្មណ៍របស់គេថាអញ្ចឹងមែនមានមានអ្វីយកមកជម្រាបជាពិសេសនោះឡើយខ្ញុំបានទទួលព័ត៌មានដោយតលោកអ្នកនាងទាំងអស់គ្នានោះដែរគឺប្រមូលពីនេះពីនោះពី Facebook ពី YouTube ពីកាសែតបាទមានអ្វីផ្លែកគួរឲ្យកត់សម្គាល់នោះឡើយមិត្តខ្ញុំគេក៏ប្រាប់ថាខាងគេក៏ពុំមានព័ត៌មានអ្វីចម្លែកដែរទេបាទនឹងមានក៏ប្រហែលជាមួយខែក្រោយការបោះឆ្នោតបាទគ្មានអ្នកណាគេខ្សិតប្រាប់ការសម្ងាត់អ្វីឲ្យខ្ញុំដឹងទីឡើយព្រោះបើប្រាប់ខ្ញុំការសម្ងាត់ក៏នឹងលេងខ្លាយជាការសម្ងាត់បើមិនទឿនថាហាមយកទៅផ្សព្វផ្សាយនោះបាទដូចលោកបងអ៊ុំហាក់លោកបានសរសេរក៏សម្គាល់ក្នុងអត្ថបទថាចុះលោរន្ទះវាបាញ់ទៅធ្វើម៉េចបាទខ្ញុំឃើញរូបនិងវីដេអូនៅលើ Facebook ទីក្រុងបាត់ដំបងទឹកជន់លិចនៅម្ដុំរូបអ្នកតាដំបងកញូងមនុស្សដើរលុយទឹកត្រឹមជង្គង់ត្រឹមចង្កេះក្មេងក្មេងហែលទឹកមុជទឹកខៀវខ្ញាពេញស្នល់បាទសប្បាយអស្ចារ្យណាស់មើលតាមផ្លូវជាតិលេខ5នោះមិនឃើញមានឡានម៉ាក់មួយទេបាននៅតែទឹកជន់លិចបែបនេះតើអ្នកស្រុកទៅបោះឆ្នោតយ៉ាងណាទៅហើយពួកគាត់ជិះទូកទៅឬហែលទឹកទៅបោះឆ្នោតឬថាទឹកជន់លិចនៅស្ទើរតែពេញពេញកម្ពុជាទៅហើយខ្ញុំបានបើកមើលព័ត៌មានអតនិយមស្រុកខ្មែរឃើញថាមានភ្លៀងធ្លាក់ស្ទើរតែរាល់ថ្ងៃជាពិសេសនៅថ្ងៃសៅរ៍ទី28និងអាទិត្យទី29កក្កដាបាទមែនទែនគេព្យាករណ៍អាកាសថាមានភ្លៀងរាល់ថ្ងៃបាទឲ្យតែភ្លៀងបែបនេះកាលបោះឆ្នោតថ្ងៃ29កក្កដាបាទពួកគណៈបកកណ្ដាលអំណាច CPP មិនលួចបំបំសិលឆ្នោតទេច្បាស់ជាមិនដឹងជាបានស្អីយទៅអួតថាឈ្នះនោះឡើយអ្នកណាទៅបោះឆ្នោតតើតែកែងទៅហ៊ានរបស់ឲ្យហើយប្រហែលជាគេធ្វើអញ្ចឹងបានសួរថាតើពួកអាខ្វាងអាចលួចបន្លំសន្លឹកឆ្នោតបានដល់វិធីណាបើរឿងនេះងាយទេកាលបើគោជបជាកូនជឹងរបស់ពួកវាទៅហើយ
ตลักษณ์นั้นได้ปูเวียดเตียดโยมกุ้งคนเองหายจะรอฮับเต้าเมียนเนี่ยสังเกตการเพียกระเด็นนะตามมือที่อาบัญชีชั่วก็เจ๊ตายจำลองดักถ้าบ้านมาบ่อเต้าเมียนเนี่ยนะเกตโยกตารางบัญชี เนี่ยมาบอชนาวนึงได้บังหายเจ้าเสียนาโน่บาดจมพัวเรื่องกู้เลขเลยสำหรับชนาวในขณะป่านึงเคยกรมมนตรีบอกขณะป่าซีพีพีบรรดากู้ทวีหายสมเอาเนี่ยเมียนซึ่งบอชนาวเรียนกู้เลขมาเพย์บอกขณะป่าซีพีพีในเรื่องสำหรับชนาวเรียกให้เกี่ยวกับโปรโมทยกสำหรับชนาวต่างนู่น ตกบัตรเต๋อการนี้เพื่อเอาเงินเนี่ยนะมันจึงอยู่บอลท่าประหารเชียร์ไปโยกตกปลาเราไปบอชนาวไปไงมาไปประมูลกับกระดานหัวให้หมดเต๋อก็เป็นตาปวดนี่เงินจำบัตรบรรดาต้นโรโฮดาวกู้เทียบเจ้าสมเอาเลยจ้าสำหรับชนาวซาลบองกู้เลขมาไพ่ทำไมโยกสำหรับชนาวนึงตัวเป็นเจ้าแห่งนู้นเท่าไหร่ กุยกู้นกนองสถานีบอชนาวแต่เป็นนั้นก็บานพร้อมเลยสำหรับชนาวตรงเงินจอชมัวมาจากชนาวหรือก็จำบัตรเราสีเงี้ยสีย่องไอ้นู้นเต้โลเนียนดาธาพวกเนี่ยแต่เตาอันเนี่ยสลบกู้หายโยกสำหรับชนาวตลอดตัวบัตรนู้นคือจิการรู้สำหรับชนาวโยกตัวกำโตรกระนาปะพิจิตรกำพิจิตรนึง ย้อนสลามหายบ่าเข้มมันโจดได้โจเจอทางปวดนั่งเต้กับบรรทายกับปิดคือจะกาเฟตพอรุ่นนี้กิติมิตรัยในเย่เราบองอุ้มหะกำบังไม่นิ่งเข้มก็สับแต่บานตุ้ดจูลอัตบัตมุชบาติสตีลูกบองเราจะนอนเจอทางไกลเลื้องโกโจบ่อถ้าเข้มสมานิยัดอ่านอัตบัตมือนี้จูโลนี้ดัดจะจองบ่า ไก่เลื้งโกโจบอเอ็นอีซีไซโชตะลุงตุงช่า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 งข่าวไก่เลี้ยงข่าวกระซ่ามาดับพรมปีกากระดาปีปันดับพรมใบไก่เลื้งโกโจบอไวโกตุงสโกบังอูดปีกุนเพียบลุบมันเจียระบาดตึกเมาจะรอมาเรียนได้ แต่เกจำนายประประไม่เมินดอลลาร์อเมริกติงปีประเทศเดียวมาทะลุทุ่งช่างพี่บังหันบ้าตาลุกมันเจียพิษเมนเฮาคุชโน่หรือเต้ขาให้เอาไว้บางทีเกจเราปลาตึกเมาจะรอเรียนได้เนี่ยแต่บางตัวบอชเฮาให้เอาไว้บางทีเราประเทศจีนเลื่อนเกมันปลาวิธีนี้ทีน่าได้ปลาวิธีจะรอเรียนได้นี้ มันจะอธิบายทาตีนุเจตีได้ปัจจัยเกิดเชียร์ตอนเศร้าโดยเจ้าประเทศได้มันเชียร์เลื้อนหรือก็กำปุ้งเชียร์เลื้อนโดยสกมาปัจจุบันโกดาวจำบองในการจรวดล้วงเรียมใบนี้คือเชียร์เลี้ยงกรมอ้อยมนุษย์เนี่ยบอชนาวบานเลือกปีมาดองขนมไทยแต่มุ้ยกันหนอกจอมได้ลายโกโจบอเอาดำไร ตลอดตึกมาลีคลางมาเลยขนมยุคสมัยเชียนเรือนแบบนี้เมียนไอ้เคลนตินละอ้อเราปีกราชาแต่ดังกาปีเตาโจชมอบอชนาวตัวรัดฟ้าบานเราโกโจบอทอดรูปพระเมดัยมันโจลขนมตินอันไหนคอมพิวเตอร์กันดาลรวยอ้ายมันหนึ่งเจ็งมันบอชนาวจูโน่ไม่ได้เจ็งเลย กลายมาสมัครเม็ดเจนบรรจุกู้เจ้าบ่อเราคอมพิวเตอร์มือจำนวนไฮไฟสมัยนี้เจ็บปั้นกับบานบันทายแฮปชาวนั่งคอมพิวเตอร์แทนเจ็บเมียนตึกพระเจียงกับปีนิ่งดอลลาร์อเมริกปัญหาโกโจบอโนตายมันตันเมียนสมัครกับเพียบเตียงตรวจบานทาโนนาบานบอชนาวไทยโนนาเมียนตันบานบอใบเชียร์ตัวจำนายพระประไม่เมินดอลลาร์ ติงตึกเมามาจะล่วงเรียมได้แต่สมัยวิเชียร์ชาเชียนเลื่อนเราประเทศเชียนเลื่อนเกินนึกมันต่างเคยพองนุ่งประเดี๋ยวนี้ไฟสมัยบ้านไอ้ดังถามุ่ย
รัฐบาลฮุนเซนกรุบกระซ่วงปีทะเลเดาทะกราวมมพดกมปุ้งบ่มียึดจ่อตมูลฐานดักได้บังเรียนหนึ่งกมแห่งประเจียปรัตถ์ไม้อ้อยกู้สนลักษณะจำเลยมาพายได้เจนเลยระวังกันอาปะประเจียชนยุ่นบังกาดาวกมปุ้งกันอำนาจปีอาจจะบันให้ระบองกาพีประปันคอมพิวเตอร์บอกโคจบอบานหายอันนี้รัฐเพียงไอ้กายปลายรัฐพอลบอชนาสก็ง่ายที่มาเพย์ประมุ่นกะตะดาปีปอนดับประใบนี่บ้านยางรุมเพยตามเจ็ดจังตีดดังนี้เจ็บพฤติกาได้กู้จูบอขมายจังเละบ่มบังปีกระสายเพย์ขมายได้กลั้นแต่แต่ลุงตุงชังเรื่องตึกเมาลุบมินเตียนุหรือไอส้มปะกระดับอำนาจเรียกจำชะไกเรื่องไอ้บานสาเจียงนี่บันไตเต้าเพราะปรักไม้เป็นหลงว่องโดยผู้ไอ้มานุลัยอุมหะมาเผยมวยกากระดาปีปันดับรำไรเอาล่ะในเนียงในดัสตับเจตีกรุบรอบอ่านเรื่องมวยได้กู้เอาไอ้นั่งคือขม้าได้กำโตรกระนาปะซีพีพีเจมินพร้อมตัวตัวสกอลกาไปถ่ายยุ่นกองพงแต่เล็บยกตึกใดขมายยืนต่อให้ยกดังท่าเนี่ยตรงนู้นมือจำนวนดังกุนได้ยุ่นบานโจมออกช่วยดมต่อปุ่นคลุนเออปุ๊กมาได้คลุนปีบอลขมายกระห้องโปดก็เป็นตายเกมมันดังไปรื้อท่าปุ่นยุ่นเวนเอาปีกราวกาคับสำหรับรองเกี่ยวนักรอกขมายเรียกเปลือบใบชั้นประใบไข่นู้สัตว์ไข่นี่ยุนเมียนวัตเมียนเรากรุบตื้อตีขนมสกนายังจะหายคือตีหน้าดามเมียนใบทำปะเตียนเอากรมหุ่นยุนก้อนหนึ่งเมียนยุนหมอกเหนาปะเปรตปุบเปรตยี่ปีเซ่เราขายทางเจิ้งเชียงทางก้าวมาส้มช่วยสับโลกมันเด็ดแกมเลยโลกปราบยืนวิ่งสบายละเชียงหายกาบออากาศเรื่องวัตถุมีนยุ่นเราขนมตกมาอย่างนี้หายคือเจือมูลหายมุยติดแต่ปูอาเดริชานเวียมันอายตุกเอาโลกบันดิตมีนชีวิตอรอนแล้วต่อติดติดบานมีกิจสุธาแต่โตหนึ่งหายมันโดยกรีหนึ่งรัตนกรีนุ่งตาอายคลายตัวเจือระบอบยุ่นโดยการปิจิกร้องเราเปิลอนาคตบานดารุเตปีพรัวได้เทียจรานสัมปตินระหดดอกตะเก้าสมประบุญชั่งพองนึงเกี่ยบานบรรจุจนเจียยุนหมอกนองตึกได้ปฏิกรรมไปเจียบหายได้มาโลกมนุษย์กรรมเลยบานสายตอบตัวนึงจมเงานี้โดยต่อเติมชมมีนการสมัยสมัยทางชนชีวิตเวียดนามหรือตัวชนชีวิตยุคในมอปฏิกรรมวิชีนพิจารณ์กว่าดูนอกแต่ที่กรองดีก็ลุกคาเฟ่ก็ถือแต่สำนักลุกไอวันไอโนตามสาวสาวด้วยนะก็พอได้เราเป็นเด็กช่วงจบตุกใครก็หนักริมดูกรีนจบตุกมือชนชีวิตดามพิจิตรยังศึกษาการเชื่อเอาไอองกามุ้ยจบตั้งแต่ครูตัวลื้อชนชีวิตดามพิจิตรแต่เราขนมได้สามประเทศเศรษฐกิจนี่ซึ่งตลอดมาวิ่งเจ็ดสายยังปลื้มกบาลทำไมเนาะหายไปยังปลื้มกบาลเอาแต่ได้สามประเทศเศรษฐกิจนะได้บ้านดาวกรมหุ่นเวียดนามเพื่อชาวนั่นคือเวียดนามเราปิ้งปรีเราขายรถนักเรียนมันดูดีเช่นสับสับตะลุกก็เต่าช่วงสับสับจับก็เปอร์เซ็นต์กิจการประการทางขยมนั้นบ่มพอกบ่มพอกบ่มปองก่อนดำเนียนไอ้ช่วงไอ้นอมตัวมือบ้านครบกันไรในช่วงเต่าแต่งขายรถนักเรียนดูดีเช่นเต่าบุญขายต้องเออขายกระจายฟ้องเซ็นเตอร์ฟ้องไอ้ยุคเรียดตัวกับพงศ์ปื้อเรียดตัวราเรียดตัวคมตัวแกงโจ้จนชิดซุยปรามคูมนั่นเช่นเต่ายังมือจำได้สำคัญสำคัญในช่วงจังดังเด็กชิมชูบอกไปชูเราปิจิปรอนนกปีนี้ชิมกระทาค่ายร้อนหนักริมดูกรีจิปิเซตมอนมูจำนวนนั่งมหันตรายนั่งมันแมนคลายไปชีกรรมเสร็จบอกปฏิกรรมไปชีนึกแน่นะกดนั่งแมนยุ้ยคือชับชับกันหมดเลยบางยุ่งมือตั้งแต่ในระบบกระทรวงมหาดไทยชนชีดามเพื่อติดนกส่งศพหมายนั่งเราดับปรามตัวดับผมเปิดแขกกรงนกน้องสามสับผมมวยศพมาร้อยสามสิบมวยข่มให้เงียนสะกุมชนชิดดามเพติดนั่นคือปรางรอยใบสะกุมเป็นชนชิดดามเพติดนั่นเงียนไปหายเชียงบุญมือนตามความครูสา
miền mà nước ruộng nâu hay chỉ một thay mơn nhẹ chìm chân chuyện đang thiệt tịch chân miền trầm rồi bay xả cung chân chuyện đang thiệt tịch chân chuyện đang thiệt tịch tập ăn nên cứ ruộng nâu không nông bể nâu không nông đầy xăm và tiên thiệt tịch sẽ ra cho sôn mũi rồi bỏ nhà vua ông trai hôn san để đặt ở ăn ở ngoài đó trong cái lái khoảng bốn chân hai đứa bạn chung thả đồng quy được chung châu tộc không đầy xăm tiên thiệt tịch nên chân chuyện đang thiệt tịch mãi dưới lâu không đầy nữa. Và đây những cái cứ có trong bình chi đấy thì chuyên trị đám thì thích được thì đây thả cùng và cho đây thả cùng tới nhẹ để ba trăm mà sạch đây xăm tiền sạch cái những ọt thì lại bà này chính thì chạp làm vào này thì tha ru nâu là biết thả cùng chứ đôi là ổn thì tha cả na thả cùng chứ những ọt ban vô tổ bạch trăm ọt ban vô tổ hồ si ọt miền ca đi chùm ra nên cái trong phần là chênh mà chính thả cùng chứ đám thì thích khá có tháo có chạp làm sống và bằng bãi đầy chứ lẽ là ai cái chân ai còn bài đấy cứ quạt khác mùi quạt đấy quạt như tham sát tam bậc hết chỉ rúm ở một quạt nâu chưa sạc cùng cái hậu thật đây là nâu tháng đây chừng cả trẻ đánh đây tre đấy đây cọc máu hay những đây chừng cả vừa chung cái hậu thật đây bầm rồng nâu phê để cho chỉ cam là sát ban là phi bậc hết đi cứ ban là đây lùm nâu tháng này đây chừng cả trẻ đánh bọc quạt quạt mặt bằng bảy mình trâm tại mặt bằng đặt tại sừng ngàn chuẩn chỉ đám thiệt thịt như thế thêm tiếng nhẹ này tựa đây xàm trên xe cái thì trong vô chân chưa đáng thiết tới những chênh kỹ năng vì phụ vị trí âm thật tình tỏ chân chú tâu thả cung chưa đáng thiết tích chú bán đời xa này thả cung chưa đáng thiết tích nâng nâng hết nông đây xàm trên xe cái kì pháo dương bỏ rõm và lấy mình để thùm nhẹ này tựa bán đây xàm trên xe cái đã rung đai nó toàn bỏ tổ cố toàn bỏ tổ cố vì nán ru nấu đây xàm trên xe cái nó pinh đã hờ ấy chẳng đáy như dô thấy hôm sáng một ba mươi phần xa pram mong mà thay thì tí nếu mà thả dương bọc và cố tăng sự tham tiếp chạy đầy nè na nâu lại ngã cứ bọc lại nè cho lỗ bầu Việt Nam mà tăng thì làm nâu không đây xàm tiền sự được cây đồ nâu thưa theo thưa ấy thưa ca nè nặng ấy đấy hay dương tộc bọc tiền khỏi còn mới bán bọc làm nè ăn ăn mùi trong khi nước mưa à na để miên đây xàm một tiền sẽ được cây hay chân chân đào thiệt tịch nấu thứ tiệt chi nhưng phải lại chèn mà được lại bôm đỏ mưa ở đây xả cố tới cây sủa cho chèn còn tai à đây xăm một tiên sẽ được cạnh ngã đá mình mé mình miết chân chết áo thì tịnh đâu nè cứ nghe số là dân châu lạp ba này mà đòi châu lạp ba mình đâm thật là nông nông nâng ấy khả hay chân chết người nhà khó nâu cái chết có thà Việt Nam là ố ở nhà khó tông đoàn đó sẽ viên sống sử bọt tì rồi bay rồi đợt là có con ta ấy còn hôn đi còn hôn chân châu tháo cái ác ảo chân cái bằng kẹp bằng bòn bà nó chân hút chất chân cho sọc mũi chụp chú bái sọc sẽ là nó bị khỏi xong phát mẹ tung chây mãi tung chây Việt Nam được thiệt anh nâng cứ dư cua chọc ở rong lên tên tên một đòn hai yên tâm lô gửi tao rõ nạc rình mình bắt chô prey đúc xong ấy chân chô prey cho chân chết ám cái tên trưởng rõ nạc rình rồi rình bắt chô nó xong bỏ đau tại chung vinh xa cà phê tặng ổ bỏ đau tại tam chết tặng nạc tao chết tặng nạc tặng ổ nâng tao tam xa tặng ổ nâng khmai yên nhìn vào màn thế rồi ngày nâng mong nâng cứ chùm nhuôn chân chết khmai khi nông thư ca xong một tháng rồi xong chỉ thư sẽ tệ cho bao lúc tích kiên thương chuyện Việt Nam là hai trong những lý thật khát nâng cứ khai cho chết khát khmai đài chân chết khmai ru nâu lứa tập đây khmai chỉ chân chết đám thiệt tịch mình mến chỉ chân chết đám phía tràn thì án rư mùi rương tí phí đầm bấy tục sạc lại nâng ạ đầm bấy cục ao miên ca bọc bọc cổ phụng bàn chố đầm bấy cục ao khai tốt là rình bơ gửi nâng khai chứ chứ khai mùi để bắt bọng đủ tức đầy thăm chứ khổng tổ nạ quất rốt tha phí báo trâu ạ nó vọt tạm chất bọc chứ bạc mấy nhưng miên ạ nó khai mùi xây ổng phí ca cho bình chi đấy chân chưa đám thiệt thịt ạ nâng mùi nó chứ nằm phí quan phẩm bồn ạ nó khai lấy bạch bạch rồi chân bá, rồi thả phí bá, chắc phát án chung bình chí đầy xạ cung chương trình đám thiết tích kèm phạm rồi bầy xạ cung nâng, phạm rồi bầy phùng nâng á. Chọc nông dạ phê mạch năng ó, cứ xạ cung chương trình đám thiết tích nâng nhạc ca, xì ca, phía tức đầy dương thân lòng. À nâng rưu mùi đầy dương bàn. Tí tí dương thâu bình nứt ổng phí phụng đáy nạc bàn chú bá, hói dương thương mách bỏ sân chí nhạc đầy tựa bán đầy xăm trên xếp kết đầy chương trình Việt Nam chọc nằm trung đáy ná thì mua dân tóc đồ hồ đầy xăm trên xếp kết đầy ná rứ mối cầu còn ọt ăn ngọt dân thở vô một bình mà mình chân đi mà hôn rãi chật đầy bao nhiêu nấu tám ở trung đáy chương trình đám ở phía tích rứ mối có tám trung đáy ở Campuchia Việt Nam nằm anh ấy được chân xong từng khách ông ta cố đó hay chân trong lực là những gì dân khác hay khá nịp quay đúng cục tự kiệt cho nó tí mối là dân khác nó bị đại dương bảo đại sản thiên sự tịch kịch ao trong hồn Việt Nam ao trong đại dương mà toàn bảo lộ chỉ xuống luôn nó pin đại sản thiên sự tịch kịch anh đang run mùi chân dương khan dương miền hành thấy nó bị đại dương bóc tổ trong đại trong kịch này
Chúng ta tí tí, nấu tí đây từ chế tổ rõ Việt Nam chôn màu chẳng, ở lần này cứ ai khác mình toàn sọ cho bác. Phần tay nấu tí để tí phoàn đập trăng, nấu tí để dính thư xa mà hà rõ nà căm ế dìm, từ chế giả cùng về mùi. Khi hào thác cho là nà, từ chế lùm hô, từ chế tổ rõ, nấu nông ế dìm bàn đầu xế rấy. Hai thai tí nâng, đồng bọn ở đây xăm dìm từ cây dù nấu bàn chẳng, còn ta có một cái bò, có thuộc chắc thử ấy, chẳng được sai từ chế. ที่จะปรับได้ปรับสมาอันนั้นเรื่องที่ปีได้ยืนคาเรื่องที่ใบได้ยืนคาดึงมาดอกเป็นยืนดอกปลอดได้ทำเป็นเศรษฐกิจโอเคเราโฮตโนตีเลียนเหตุการณ์ซึ่งแต่มวยเทียบไม่ในได้ทำเป็นเศรษฐกิจเนาะแต่ความพยายามการขับเพราะฉะนั้นเรื่องมันบานครุกรงสุดเทพจะมาหลอกคือคาที่ใบนั้นคือคาการนี้เราบอกอยู่จนยืนทำงาน นอกจากเรื่องมันบางกรุ๊ปโรสเทสเทชบาลล็อกนอกจากเรื่องมันมีกลุ่มอยู่บางเฉพาะล็อกคือกรมหุ่นเวียดนามบาชีหรือแต่กรมหุ่นเวียดนามบุคคลเวียดนามอะไรขนมเป็นปัจจุบันเราไม่ต้องแค่ไปเช็คกรมหุ่นเวียดนามพิจารณ์ความรู้ขมายดีบริษัทขมายตัวทุกคนมีปัญหาใดข้าวเชื่อว่าปะทอให้นักการตัวตราอันนั้นขาดที่ใบคือการเงินเราขาดมือเยอะคือรู้สึกรู้หนูซึ่งกันกับ คือทุกท่านทำอะไรฉบับยืมมันอ่านยากเอาก็คนตาการเราได้ทำเพียงแต่แค่ยืมคืนในเพื่อเชิญตามทุ่มได้เราไปในเกี่ยวกับเราอยู่ยืมหนุ่มที่ห้องโดยปฏิกูลมีเราไปในจุนชีดบังกลาเดชโฮมาปฏิกูลมีนะจุนชีดโรฮิงญาเราตามทุ่มได้ภูมิอะไรนั่นมีปัญหาคือเราไปในภูมิช่องดังจุนชีดโรฮิงญาเนี่ยตัวบังกลาเดชวิ่งอังกาศชีดพวกสายคมอังกาศชีดมันอ่านยากเอาจริงมีการติดต่อถ้ายืมนั่งเรืออังกฤษ โดยที่นุ่นได้หนุ่มปีได้ยึดน้ำชรันได้รู้หนุ่มเลือดได้ทำเป็นเศรษฐกิจชรันตั้งที่หลุมนู้นสามชั้นหลอกชั้นมาเพย์ชั้นใบดอกเก่าสมบูรณ์ชั้นเต้คือหนุ่มตั้งที่หลุมนู้นเวชชั้นให้ที่มีเศรษฐกิจมีรายได้มีเงินเข้ากระซ้ายยืมทุ่นลงนกนกกาดอกกิจการต่อหนึ่งตามใบปลอดบ้าคือเตรียมเงินสับเป็นตีสามสับชั้นสายสับชั้นประกอบโกลเจ้าสลบฉบับมาแต่ห้องอันนั้นคือชี้ให้ที่เพย์มือเดียว ถ้าในเพย์ชงเก้าคือบัชนาวโนเปได้ยึดนามโชว์ชื่อตำแหน่งดิฉันผู้ปฏิจจชนเชิญหายให้มีสปอชนาวเลยตามมาแกะลิขิตการในขณะการจัดจัดการบริษัทเอาดำเนินเอกสารครบถ้วนให้เอกสารมีส่วนส่วนของพอดูสปอชนาวแต่เนี่ยนะบังจังหวะนี้ที่สอบที่บังเฉินคือมันจบบัตรได้อันนั้นตำแหน่งเรียนนามเจ้าบัลลูตำแหน่งเรียนมึงกรมประชาคมนั้นแต่รู้กรมประชาไทยบริษัทนี้แค่สองบ้านเท่านั้น ให้จะแต่งตามประเทศพุ่งมันเวียดนามทีนะอันนั้นในชี้ห้ามมีเพย์ให้ระดับบอลคือถ้าไปให้ชิดก็ชิดขมายขอบคุณใต้รุ่นดั้งเลยลึกชุกรอดิการิก้าดูรอดิการิก้าแก่อยู่ในชีวิตมันแปลนซัวก็ท่าดังโดยที่นี้ก็ท่าดังเนี่ยนะฟื้นจังนั่นนั่นเลยด้วยที่นี้อันนั้นในชี้ขู่ท่าถ้าออกจำเนี่ยนั่นเนี่ยไปเชื่อเชื่อจังเนี่ยนั่นในริจอมเชื่อจังเนี่ยนั่นเนี่ยเป็นดาวที่อันเป็นจิตใจมาจับไปจองไอ้จังนี้นะ เอาอีอันวัดประชุมกับตัวเองอันนั้นเลยชี้ให้ไปอันนั้นจะเชื่อดำน้องสายที่มุ่ยเพราะฉันบอกว่าทำบิบาร์ชอบเป็นชีได้สักกลุ่มจนเชื่อดำเพียงแต่แกงปรำโรยใบสักกลุ่มนั้นช่วยการบิบาร์อันนั้นชี้หลบมองสำคัญนะมันแม่นหรือหลบมองแต่จนเชื่อได้คือหลบมองปรุงแดงปรุงตะตุ่นถ้ายืมมีเต็มที่เวชงานเราได้จำขนมแกงหอยใบสักกลุ่มนั้นจำเจ้าบ้านของบุญสักกลุ่มเนี่ยนำโดยริบุญสักกลุ่มเราวันไหนได้ปีสักกลุ่มนี่เต็มที่เวชงานสมองแต่ก็ทำหน้าตาสัญญาณก
ปีฉน้ำจีนเดียวเอาไปมาจ้องเป็นจีได้เชื่อสะกุมนี่เดี๋ยวเอาบังสายเดียวเดี๋ยวเฮ้ยโซยอดได้ฟ้องไอ้ฟ้องสะกุมมีเลยนะอัดมีเลยอัดมีเลยจำเลยอยู่อันจำเลยจำเลยไม่จะเท่ารู้ท่านเหมือนเหมือนกับปั้นนั่งเทียบคือเกี่ยมยินเกี่ยวทำยินยินแต่ประเทศเป็นยี่อะไรนั่งหมอ ให้ท่านมาไปยืนปรามรอยไปสะกุมมาสั่งเชียร์ปมมวยชั้นจอมปานปมมวยยังนะห้าสักชั้นมันยังกุนมือต้องห้าสักชั้นมันฮะต้องห้าสักชั้นมันเลยปัดให้สะกุมกวัดจังนะห้าในไฟคือชูนในบ้านตัวตัวได้สามสิบเจ็ดเป็นยังชีวิตไปจบไปโจลกรุบมาโชว์ใบเอาสะกุมนั่งโยนในเฉลี่ยไหนจุดละไม่ยี่เป็นไอ้สะกุมเชื่อตามเต็มเต็มตลอดไปกดมาหน่ะได้ไอ้จุดนั้นให้ ก็รู้ออกแล้วต่อก็รู้ออกแล้วก็ดาวจะจับแหล่งสิ่งอันนั้นจะไปแล้วอันนั้นในชุดขู่ชนะไอ้เจนนั้นยัง
nhưng bán chuột bị phiền xa chỉ còn phiền xa cái đấy thì chuột mà đẹp mẹ đấy phiền chớn xạ cúng còn hấp xong nhiên trở nên đáng chờ khi do lan tử khi do tụ sắt đại tử khi do tụ tu tử cái ở tập tiền bạc lan bạc ấy đồ đầy phi hệ tạo bạc cái ở tụ sắt iPhone này ấy là o bị trịch cái bàn khơi này chất đồ mà hệ tạo bạc anh đứng cứ loạt hai mươi ba nhiên cả tất cả cái phần trăm ở nhiên bàn tay sờ vắt được biết mẹ có ông phi còn mỏng kéo cho so protection rồi mà so safety net system nữa nhưng miền thay ca rồi còn công dụng bài rồi còn phía sừng cung thì còn là mùi thì còn là phèn à nằm mặt nơi chân nằm thì còn là mùi con cái ớt ta đúng quá à cái lấy nó mùi để ai chùi bàn cái lấy tí tí bờ sân chỉ dương mưu à nó khép sẽ em phía đây xàm trên sức cách tuy nâng bạc cùng bài dương từ thư thông từ cam mà sức từ quá từ quê bán toàn miền trung bật tư từ nhé từ tua xoa lẹ chất kháng thì đấy ó khó khăn nặng mặt à nó chân nó tí tí để sừng khăn cứ dương thâu ta tình hình ảnh nâng lạc vinh là mấy vô mà vinh không ai miền cả hai mươi tiếp cho các cái su cho người trong bàn bị phía xa người thân được ngon hơn nhẹ trong lơ gọn vậy thôi có thá buôn xa này ta cho các cái su lâu mà hay ta vô họ phi nhẹ mà đang thật to Việt Nam với cả bên chi chuyên Việt Nam được thì cho một buôn xa này ta mà sân chia bên chi chuyên Việt Nam mà hay ta đặt phi nhẹ qua mà nhưng chất mà liên bắn mà hai chất mà liên hay dân ta thưa ấy cả mà nè bởi dương ăn quát cho ăn tao một bế cây cầm riêu ngầm hai là ngon bầm nó ngọt bằng ăn quát sẽ đặt tình chiếc ọt ọt tình chiếc ọt này ai phải chung này ai sao vĩnh cây cầm riêu ngầm hai tay sắp mơ nó ngọt bằng hai dân tôi trông tình đất dàng mạch nó không thể cả cả chủ hoặc là ba dân hiền trô tôi thế hay trô tôi dàng mạch nhưng mà rớt lại ngay khổ tư và thiền phú người khốn cho vài sọc khai thì chỉ Việt Nam thì chọc tình đó chân chân kết hàng Việt Nam mình không bị đầy cam chế cả đồng thì tâu ngay là có thay mô trình luôn bằng anh ấy chân xong phải chạy tùm lịch ហើយលោកអ្នកមានស្ដាប់ជាទីគោរពរាប់អានថ្ងៃនេះមុននឹងបញ្ចប់ពីនេះពីនោះខ្ញុំសូមបន្តយកការណែនាំរបស់លោកវេជ្ជបណ្ឌិតโจเซฟមាកូឡាស្ដីពីធ្វើយ៉ាងណាឲ្យស្មារតីចងចាំនៅតែល្អគឺកុំឆាប់ភ្លេចការព្រេងដូងគឺជាអាហារប្រភេទខ្លាញ់ដែលល្អសម្រាប់ជួយឲ្យខួរក្បាលធ្វើការបានយ៉ាងរលូន យោងតាមការស្រាវជ្រាវរបស់លោកមារីញូផតយើងទទួលទានប្រេងដូងពីស្លាបព្រាបាយឬប្រមាណជា30មីលីលីត្រយើងក៏នឹងបានសារធាតុ Triglycerides ថ្នាក់មធ្យមមួយ20ក្រាមដែលចាត់ទុកថាជាខ្លាញ់មានប្រយោជន៍សម្រាប់ការពារមិនឲ្យស្ទះសរសៃឈាមមិនឲ្យដាច់សរសៃឈាម มาไตรกลีเซไรด์ถนัดมัดชุ่มมาที่มีเดียนเชนนั่งที่เครื่องกาเปียตุบมันเอาไอ้การจุงมือประสาทคั่วเวอร์ออนไซด์มาเวอร์การจะออสมาตเตอร์เทียบตัวนั้นของการจำแล้วก็อาจีสนำเชียบ้าจุงมือติดเพียงนี้บางทองมาตัวเตียนเปรย์โดนสารเต้าที่ทางจัง ย่อมเชื่อว่าย่อมเชื่อท่าเปรย์โดงเป็นประโยชน์เพราะท่าสมัยมุ่นคือมุ่นได้เยอะเป็นเพลงชาโรคจีดประเภทเวชตะโบโอลทำไมเยอะนิยมปลาเปรย์โดงอ่ะว่ายี่ย่อมมาได้ย่อมสัตว์ตะเมียนตาจองจำหล่อต้องอ๋อมายี่ย่อมนุ๊กจำอ๋อเนี่ยนาจะโกนเนี่ยนาเจ้าเนี่ยนาสับเทอร์สไอปีกาลนายนึกก็จำอ๋อว่า ชื่อท่าเมาปีกัดปีซาแต่เปรย์โดนหนึ่งไอ้บางเชียคู่บาลเสร็จหล่อโยจราหน่ายแปดเก้าสับกันมาจำหล่อมาเปรย์โดนมันรู้เยื่อปลาตังตะปิโบราณกาลเมาสำหรับเรียบสอบเอาเมาหรือเลิบเมียนคลั่งมายางเราขนมเปรย์โดนช่วยเอาสอบมาอาชีพนาริกช่วยเอาสอบนั่งกระมันเงยจุกเดียด บาดพอประยาวจะรบเปรย์โดงเมียนดอเตอร์มารอยมวยจุ่มกุ้งแน่นอนว่าจะร้านนะยกเปรย์โดงหมอกเธอเจียเปรย์ชาเปรย์เจียนมาเจียนปงมอนเจียนปงเตี้ยเจียนไตรแชมปิซ่าโรบีดเมียนคุณเพียรช่วยทางสกปรกเพียรกราวปีช่วยกาจองจำหาย เปรย์โดงก็ช่วยการผลิตออกโมนออกโมนเพราะออกโมนไตรสารเตี้ยตามการสังเกตการเม้นตัวตู้เตี้ยนเปรย์โดงบางเพื่อออกโมนนะคือเพราะมีชับออก
เอาไว้ในแก้วท่าเทสโทสเตอโรนรีแอสเลย์ชาวออสเอสโตรเจนหนึ่งโปรเจสเตอโรนเลยมีฮอร์โมนเพศหนึ่งปีว่ะแต่อันนี้แต่ยังเตรียมมานี่คือชื่อฮอร์โมนเพศเพื่อไอ้ทุกแห่งคลางคลาบาสโตไฟโตมีเยบิกาจองจำซะบายซาเมาฮอร์โมนโปรเพศช่วยเดาว่ะโตไฟโตไอ้ก็เรื่องมันจะตัดชิวขมายสิ่งของโลกที่ดีกระดับงานตอนนี้ชมส้มมันต่ออ่านหรือเผาเรื่ององค์การเจียมนาระบายเจียงหรือเนสไรกิมที่อุ้ยนกน้องแวะตีดับตีและเมื่อสักใดด้วยต่อเติมก็ต้องปล่อยใจไปวันนี้มองหายใจรุ่งเรืององค์การอนุวัติกรุ๊ปมัจจุบายกรุ๊ปวิสัยยังเอาเรียกมาสักเจียมันต่อมันต่อเอาที่ห่อโดยเจ็ดดึงประจีบรถมาขนมมุ้ยนกโก้จีจามเลียนเนี่ยไอ้ทอยจ่าเจงเจ้าที่กันไหลเจ้าที่ลุมเหนาไอ้ทอยเจงง่ายปีเพลเชียปีดองซึ่งเมียนจำง่ายตีกิโลเมตรอย่างเต็มเรียกมาเตรียมนำครัวซาดาเด็กเปียวเปียปรีปึ้งประทอนี้จะเกรปึ้งไม่เจดมโบลมาชูบายนี่คือไอ้สลับได้เหมือนบ้านตราอาบุตรประชีพประทมาเราจะทราบเชื่อมันต่อมันต่อโดยเชื่อมนุษย์ชาติเรียหรือแนวเมียนจงงือทวนคุณเมียนโต้โต้เมียนตึกดอกโกเราทราบจังอ้อละองค์การเพื่อเจริญกรรมละตื้อไอ้เพื่อการจังยุบจังไงหากดาวกันดาวเพียงไอ้โฮปแต่ตึกบ่บ่อยู่มวยอันเบลปีหรือใบกรอบชื่อเมียนสนามเราจะทราบเจ็บใจเรียกมาในที่กรงมันกลับร้อนเราสถานภิพลุมบ้าเวทเนียอย่างนี้ก็มันต่อกันตีเนี่ยสลับอย่างจานแอดแกนเนียมันมือเพี้ยมันไอตรัมเราอำเภอโคเคิลเปรย์ไซอย่างนี้ก็สมรักฟลุนเตอร์การบำบัดประชาชนตามอายุองค์การบำบัดครัวซาเจนบิกเนียตามอายุจีกรงจีกรงกุมาระกุมาริโตโต้อายุปีประมูลชั้นต่อดับใบชั้นองค์การสันนิษฐานตุกเจคุณสักยูเวจันยูเวนรีอายุปีดับบูนชั้นต่อสามสิบชั้นนาลิวองค์การประมูลบังการเจกรมดักขาดหรือหาวท้ากองจะหลับกรมนี่มันเอาจูบมาเอาเลยเราเถื่อกาจังยุบจังไงหาวกระดาวกันดาเพลียงโฮกตายบอบบอหนึ่งอำเบอร์มวยจับมวยจับแต่เป็นนอกจำในเรียกมาเมียนครัวซาเลยหายอายุปีดับประมาณปีชั้นดาวตายสับชั้นได้ประปอนประใบเจงปีเนียเราบำเพ็ญเพียรเกิดเรียงเรียงครวนเราสมรภูมิกเลิกเล่นแต่สตรีดาวเมียนกว่าปีประมาณปีขายล่างหนึ่งสตรีเมียนโกนใช้อายุคราวบุญขายเติบบานเติบสมระตามกองอายุปีห้าจะประมูลนำล่างคือเชื่อกำลังตอบเพราะเราเทือรถแต่งยังกว่าเรานอหนึ่งตบานกันชื่อไรๆเราเมื่อถ่ายกล้ำกุนเขมงองค์การในประเด็ดบังการสมรภูมิบังคำเอาประเจจันขมายถือการแต่งยุคต้องง่ายกันดาวเพลียงเมียนเชื่อกลุ่มรู้คลาคละโดยต่อเติมเมื่อจีไกรมีประเจจวนจะรวมเพื่อการจำนวนปีเมินปรำปอนเนี่ยเลิกผือไรแล้วไปโชว์ค่ากำปองจามมีประเจจวนจะรวมเพื่อการจำนวนปีเมินปรำปอนเนี่ยเลิกผือไรแล้วค่าโกสัตมีประเจจวนจะรวมเพื่อการจำนวนปีเมินเนี่ยเราขี่เปรย์มุ้ยมีจำง่ายมาไปกิโลไมล์เลิกอ้างตึกมุ้ยในภูมิเรียมก่อนสองโมงหรือใส่ค่าบัตรดับบ้องเมียนประเจจวนจะร่วมคือการจำนวนปีเมินปรำปนเนี่ยเลิกอ้างตึกมุ้ยในทางไรภูมิสวายเชียดแทนบัตรหนำบองเมียนประเจจวนจะร่วมคือการจำนวนไม่เมินเนี่ยเพื่อตำนุกตึกเหนาซึ้งภูมิของฮอตแทนบัตรหนำบองเมียนกำลังปีแซ่ปีกองจะรัดบุกรวมกองกำลังตีมุ้ยจะร่วมคือการประหารปีเมินปรำปนเนี่ยกัปชกาบุ๋มพลายเปรย์เชยยกในทัวร์สายเราภูมิต่อใบทัดเราทางการภูมิของหอดป
ประมูลกำลังที่มวยที่ปีที่ใบเจ็บปีเสียใส่ใส่ไม้จำนวนประมาณเมื่อนพรำปนเนี่ยใส่ใส่ไม้จะเมียนโกนโต้โต้อายุปีพรำชามจอกเรานำโยกเต่าตั้งอ้อองกาบัญชีอ่อยสองโตเมียนตายดมูลสำหรับอ่อยโกนเคร่งเคร่งโจรปนตายเด็กจะได้ตั้งอ้อจำนายประเจชวนตู้เต่าได้แต่น้องอ่องรึงเบาหาวกระเดาบรรดาเครียงเมียนตีจำโรไลประเจงเถื่อกาจังไงจังยุบเดียวยุบบาเพียงและครั้งเจงปรีกรรมเป็นการดำนางระบององกาเวจวงบางองประชุมจิวเพียรเพียมกาปิดคือหาวหมอกเจเดียวธรรมะในเยี่ยจำดาวจำดาวธาเนเจดังปัญญาวันคอมเรียนโซดยกสัญญาบัตรเจียกระดาดำใบจิ้งเจนเรียงงองเข้าโอเทียห่อโดยเชียววิศวกรจะดำเคยจับแต่จังแก่จังออลพราจีมันดาเคยวิศวกรนะเจนีบายออลเลยละแต่สัญญาบัตรเจียกระดานุเมียนประโยชน์จะไปคลาสเขียนเคยหนูนะหกกระดานุซะกรุ๊ปกรุ๊ปนี่หกแต่บายจำนายดองปากกาได้สดเสก็หกเป็นการไอ้แล้วจับตังบิทไนนิเตอร์องกาบังการดองปากกาไม่คือนังกว่ารุนห์ชอบไปหรือละมายืนหกบ่ายยืนเท่าจะดำเร็วดำไม่ก่อสางเชียดไอ้บางชับลุ่นละจำรานเชื่อเรื่องยืนเท่าทั่วการร่วมนี่จิตเกตการมาเพียบเขี้ยดอกไฟสโนกูเอากรุบละคนไทยยอมตามดานเป็นนึกรู้เลิกยอมมาพิจารณาแตรริสริเชียดก็เคยท่าเกตการต่างลายดาลองกาชนายประเด็ดหลังรู้บังคำเอ่ยเรียกมาเธอนุคือบำพลางจังอ้อเพราะมันเกิดสถานะเพียบใดเมียนปัจจัยกระแตไว้จังอ้อคือเธอปาดหน้าปาดในอ๋อเจี๋ยห่อโดยเจี๋ยเลยพื้นสายเจี๋ยดำตั้งปีโดนตาเมาตาเกี่ยเลยพื้นสายดำใบเอาไว้จำร้ายคือดำใบตุกตึกเวียสายพวกพวกก็มาโฮต่อกันใดเวียสายตุ่มเนียดจำนายองกาชนายประดิษฐ์บังการสายไม่ดำเนินตมหุ้มปีหาซับเติมรอยไม้บุญชุ่งดาวลุกคือสายจ่าเจ้าหายเลิกคือสายไม่ลุกเพียงแค่เอามาคลังตึกก็โฮจระต่อกันได้สมเนียดบรรดาเออลิกสันตุงโคตรติจำนายอะไรควายเนาะก็สมุดแจ้งเรียนตึกเติมตัวสอบมียามที่ตั้งวิโดนตาเมาไปการเลิกพื้นสายคือเกิดเพื่อนอกน้องระดับเลียงโจกจ้อมได้ระบบหนุ่มต้นเลิกไปจับน้ำเลิกพื้นสายตามปัจจัยกิเตะและเกี่ยวท้าสูงเชวงรู้กี่เลิกได้ระบบบรรทอกนี้โยกเชิงเชิญบังฮับเติบบางเอ็ดละมุดละยังไงองค์การใบเสียดาตื้อบังความเรียกมาเลิกพื้นสายน้องระดับปรังรีสวดคือทางมีน้าเมษาได้เรื่องโดยหมอมันอายบังฮับเอาจับสัดลายลูกเพลียงแคลมเอาอย่างครั้งพลิสายตนุก็บักสรกระเฮงกระโฮมมันอายตุกตึกจับลายจำนายอ้างตึกก็เถอะโดยพลิสายได้แล้วใช่ไหมเปรียบแคลมเอาครั้งตนุกตึกนุก็บักสรกรู้ดอร์เดาปรังเบียสายรีสมุดอ่างตะนุกก็สมุดตะได้ปีเพราะใส่ตึกเรียบสมาร์ทเนี่ยภายในเธอตมุกตึกก็เคลื่อนไปใจกระเตะไว้ดังอ้ออุทิศฮอโดยเชียชในประดิษฐ์บังการตมุกตึกเราซึ่งภูมิของฮอจะดำกันไล่กระปุกทุ่ยตมุกตึกนุกจะได้แทรกดังอ้อช่องไข่ใส่หาชนำมาปันประมูลโดยจัดสรรฟีเราเดาตึกโจชวนลางครั้งตนกตึกเพื่อความประจัยกระเตะมันเราขบวนขนาดก็บรรดาเอาตึกโฮเฮียลิกดำน้ำเดาขนมภูมิของฮอตติกลูกค้ากันยากชนะมาปั้นผลบุญโดยเจ็ดสับปรมปีตึกจำนวนครั้งลางครั้งลางก็โฮตกการตีตุ่มเหนียบกำลังตึกริ่งจานโฮยังครั้งก็คล้ายตึกจะตึงมวยอย่างคมคลายตนกตึกโฮยาเตี้ยโดยเชี่ยประมูลใส่ใส่ใหม่ๆพร้อมจังโคนโต้ยต่อการไฟตะบายรู้บังคับไอ้กับชกาบุ๋มพลายเพรสเชอร์หนึ่งลุกบังยกได้ทุ่งใส่เรื่องนี้ก็เป็นตุ่มนองเติร์ดเตอร์ซ้อปิดรอบประเทศไม้เชี่ยปิดแซกแขกบัดดับบ้องเหมือนคว้าเบียร์ใส่ลายหายด้วยไม่ได้ก็องกาไม่เชี่ยไอ้ลุกบังยกได้ทุ่งใส่ตัววิ่งตัววิ่งเหมือนไกลคว้าองกาใบเชี่ยบังเชี่ยไอ้จีสระ
ที่กลายดอกกาชัยประดิษฐ์มังการกางเงียเพียชราลเจดมันกรุนจังอย่างสาหาวโดยจะพุ่มกังฮอตนึงไปตะบายเจดดำดิฉันเนี่ยประชีริกมาเอตรสลับอย่างชราลพี่เพราะจงงือกรุนจังเมียนสนามเซลตะซ้อน้องเปลกำปงเฟิร์กพลกรรมรวมดามีนมนุษย์ชราลก็กล้วยอย่างเลือหลุมนี้เก๋ก็ตายเคยกรมเชียตะก็อากำบังโจมกจับจองเรียกไม้ดอกสู้ตรังที่มันต่อบนตัวน้ำโยกตูบัดตกบัดอย่างจ้ามมันได้จำนวนลายเมียนบองโอนรวมเชียมเยอะครับกรังแต่โง่ก็เท้าบัดครูนพิมที่สรบสิกเลยเต้าไก่กาดาวองกาบังการล่างบังคอมเอาเรียกไม้เถื่อกาแต่งยุกจังไงจำนวนลูกคือจิกาแอนประยาวจังอ้อคือเวียกำติกบังพลายตัวอัลประเทศขมายเห็นหาวจังอ้อคือเวทเพื่อรุ่นกรรมเรียกขมายประโฮตเตาตักขมายที่มาจากตึกใดกัมพูชีสลับออกแต่ปนอกล่ะในยัยปีกุกตาบายองการบังการกุกมวยนกนองเปรย์ตาบายทัดเนาขังการคุ้มของฮอตเจียเปรย์ดักสรยาวเจียดำบันครุ่นจังอย่างสาหาวกุกนี่สร้างเนาเลอดำโบกมวยอย่างท่อมใช้เวลาหมกดอลตึกลิกจุ้มวินโบกพร้อมอย่างแก่องค์การเป็นชื่อไอ้ขมายกระห้องแต่การเมาปีเช้าเราตามดานใครๆในไม้เจริญเมื่อเนี่ยในกำปองเจนพลกรรมรวมกับชาไรตะบายบัดนั้นข้าใครนาเจียประพันอดิษฐ์เนรศกาแล้วองค์การสำหรับประเดี๋ยวหายตรวจจับบรรจุตกนองกุ๊กนู่นจมวยโกนตัวโต้อายุพร้อมฉน้ำจอองค์การบัญชีไอ้ทวีตรุณกรรมบันเทมยังเอาสลับหนึ่งแตกตัวยังเอาสลับหนึ่งชื่อกรุ่นจังเขียนนำเพียบาวเตาตะซ้อยังเอาสลับหนึ่งตรงเงินเกกาใส่ใส่ไม่ไม้เดอรงกลัวจับกุกตะไลเมียนรูปยมมาแน่ได้เดอร์จับกุกนี่อริยะเปิลพรำบุญค่ายจองจำจินิกมันอายบังพิษบ้านเนาตรุณกรรมจังไล่เดอร์ตัวตัวคือเท้าถือกาจังง่ายทั้งยุบหาเกลาหาเพียงเรากับชกาเปรย์เอาสะอาดเกิดนักงานจึงเกณฑ์นั่นคือองค์การบัญชีกับดามเชื่อหรือหายเราก็โกลเชื่อทุ่มทำนู่นแล้วกันดาเปรย์กับหาวท่านได้วิญญาณและท่ายกได้ทั่วสายลูวิลตลอดมากันกุกวิ่งตัวตัวบ้านแต่ตึกบ่บ่ไม่ควรจางโต้คดจมูกอันเบลที่ใบครอบแต่พนักเมียนไรคลาเมียนโกนโตโตปีหรือใบเนะกำปองชื่ออย่างทุ่นเด็กหนุนนิ่ลเลอร์หนิบดัดเพื่ออัมปีดามเร่งเป็นกำพูนจึงทั้งสมบอกกกรีดกกรึมเมียนชู้เมียนจังเอาไว้จังอ้อเมียนกันเตลกราวเมียนพุยกันดอกเมียนมุ้งกาปีเมียนแต่สังกาเป็นจงจังก็ใจมาขังจังไงก็มาจังไลนุชื่อตระดาตระดัวจิตดักสอดสัตจมือทวนมันอาชาตอมอาเชียบานคือจมือครุ่นจังหนึ่งเรียกมูลเพียร์ในกุมารต่างหลายนุชื่อเรียกมูลและเชียมซอกซอกเพราะอัดเรียนทางเตะมันอายอัดรำบานก็บบูลเนี่ยได้เรื่องสมบอกดามสมบอกยองโยมดับอ่อยช่วยรุ่ยนำเนี่ยโขกเมียนกุมารคลาดได้มาพิจมือเรียกทางเตะเงือบเลยรุ่ยก็เท้ารุ่ยโป่งดะรุ่ยคลายตะเชียดงเกาดังเกลนุโจลรุกไซต์ถึงรั่วตุ่มร่มสลับกูมาถึงนุกไซน์เวตเนียกูเอาอันเอาอัดทอมนะเปลตุ่มเน้พิเศษเปลยุบยีเตียงแต่ช่วยทายจำกูมาถึงนุกลูกไม่หายยีไม่กุกดังก็บ้าองประชุมเนโต้ใส่ใส่ถึงอ้อประกาศแต่งตั้งยีเตียงเกียร์ยีกูมาดับใบกาเปียกูมาถึงนุกกูเอาลุยโฮกสโนกดามสมบอกลองตีไล่มันตายปุถุเอ้ยยีเตียงกาเปียนในชนะเต้เพราะรบกวนแต่เมื่อกรมขังน้องเนี่ยเราไอ้กรมขังไอ้โฮบลู่รถมองเมื่อกรมไอ้เนี่ยเนี่ยกรมไอ้น้องโฮบละใครมุ้ยเมนเนี่ยโตมาเนี่ยกำปองลุยอังใส่โขเงี้ยทุ่งแฟนช่วยสับแต่กูมาสมโกมสมโกมดังนู้รถมองปัดจุ้มเวงโชว์สำลังเมื่อหายเลยตึงมัดรุกรุกเนี่ยลู่สักแอนหายเนี่ยใส่ดังอังใส่เงี้ยนู้ก็ดังเงี้ยเจ้งพี่ดำเบียดรุ่ยกระวัดดำเบียดเจ้าได้จ่าเจ้งบัตรเตอร์เอาอันใจเมื่อเจ้ากรมมาถึงกรมดังนู้ก็เริ่มดำเบียดใจเนี่ยลึกหายลึกเตี้ยบรรทออปีมันเนี่ยเติมมันเนี่ยย่อมจะเนี่ยทายเติมกรมมาดังนู้
cây tơ nâng phânêch tròn trăm chất chân nít trong khu các ba mình ai bấm phích bàn ra ơi. Mình này khá chư chú, mình hiên chú thế, cứ để xa liền mọc gần trình châm cổ bè, vô cầm lăng đá từ thơ cả sân, lưu bán tức bò bò hốt tơ hiên từ chú. Mình mà nuôi trìa khá, bêu chết đạch cho sắp cổ sai đầm ôn thà, đài năng mình bàn hộp bài mùi dùm ai môn nâng sắp. Nếu tôi thường ơ, ơ sừng khâm, để chăm tập bêu sắp. Mình ở bây chế thì tương tê, cướp cướp khía, lùi bán sẵn tạc trong chất, xôm bà phút, bà thoa, bà xong, bà em, bà prung, nâng tê và đa chùi phong. Ở chá mên, sắp tàn ở trong khai tê hà, chnam bà phân rồi buôn rồi chất sắp rộng bí, mình nè tô mà nè, chmô mà, trâu khám áo chô sẵn thật. Dây tiên chì nè, tô tô thai tâm nè sầy mà, gật luông lôm nè sầy mà ở hô tức bà bò. Màu cầm phụng chô ní, nì dê prap dê tiên thà. Chúng mình ai hô bò bò bàn tê, rồi mít cáo bàn bếp của chúng vô cổ bếp, nâng phô viên tàu hô bò tàu hơi. Đại chúng ai chua bà rây bàn, chúng xong bà rây mới đau. Màu nô prap dê tiên tê thà, chúng chếp đây nè xây mà, chúng mọc prap nè tô thường ơ, chô cầm prui, thay cao ní bàn bụi khu nơi, rồi chết đào vên kê xùm lập về vinh hơi. Chúng nôn tí ngày, khmal nô chanh bạc tấu, nè xây má đăng xma rầy lòng lính. Rồi mau nè xây má rùi prap dì tiên thà, lời chông khai snu, xnam mô phân phẩm buôn rôi chân thơ phẩm muối. Rồi hai mau đọc giúp mít cáo màu xài thao của đây rồi bọc nhầm. Hồi chanh tự tôm, tự chua bia. Vì vi quát xâm lạp chào phiên, vì viết quát rôi dục bẻ đôn, suốt, thả ơn trọc bẹc cổ viên o rô linh. Rồi về chí răng đáo cặp các bài tôm nô tử. Nhân lòng phát tạc đập ngay, mít cáo chạp nhóm cho ngâm vô mà đạ cục này. Ông ca, bà cục mà chú bài, rộng mục riêng khmai nẹ chè đấng, rộng mục riêng khmai miền tử tệ tầm bánh chí nhẹ, nè hai chiếc đầm bây xâm lạp cháu. Rộng khai mít thô ná, chú nằm một phần trong buôn rối chân sập răm. Ông ca chạp đàm bằng ca cọng đạch khát, rút phô của họ thà, nâng bằng hát bằng riêng, ở bàn khai chìa dù thiết đó chùm nàn, đầm bây cà phía bà tê. รวมไปนู่นเมนยูวิชันขมิ้งขมิ้งเพื่อจะร่างคือเซอร์วิชเชลัยนำเคลียร์สมาชิกโจมมรายอย่างสมัครตรังเมนจุนรุ่นปรัมปันเนี่ยอีโปรยูวิชันต้องอ่านนี่โลกรู้สระลังปะขมายกระห้องระบาดโลคิวสมพรจะอยู่ให้เป็นนี่ย่อยกระลำสมานใส่เจย์จำเนี่ยนี่เจย์จำเนี่ยระบาดโลคิวสมพรจะสร้องละเป็นนู่นองค์การอย่างยิ้มบัดมัดเป็นจุด ระจับตังมูลฐานมวยท่อมทัดเหล่าขางตะบงจับเชิงพนมจุดเดเรียบจำกันลายอย่างสะอาดอุปธรรมอาหารดอกบอริบูลูดอกคายกลมแพะชนำมาปั้นสมบูรณ์โดยจัดสับประมุ่ยเรลเรลเงี้ยองการจัดตำนานสำงัดโจเตาสำรังเชื่อเรือปีดอกพรำเตามาเพยหรือสามสำเนะนำโยกเชิงพิมูลฐานนุ่งดอกโพธาโยกต่อเรียนโซ น้องคายตัวลาชนำจัดสับประมุ่ยเมียนยูชนมาเนะเดลองการนำโยกเตอร์เจจงกร้อยเมียนเวสนากิจรุ่ยกับบานเวลมาชุบเม็ดเพะหายรุ่ยสับทาเม็ดเยื่อกิจรันปนเนะเดลองการนำโยกนุ๊กแล้วองการสำหรับเจ้าอ้อต่อให้เป็นนุยูชนจำนวนไปเลยเนะเดลมินตันเดลเวนสับก็โลบรุ่ยสักซิวกับบัวเขี้ยบบ่ายวงสองเพลงรถคิกต่อการภูมิง่ายง่าย รู้ใจชั่วเซนเซนเรื่องเรียนครูน้องคายมิถุนาชนะมาปั้นรบุญโดยเจ้าสุพรรณเมื่อที่เฮียนกองพิเศษเมย์เมย์ปีเลยเนี่ยหนึ่งกรมเรียนบาลยนห้องไปสุพรรณเนี่ยดาราทาริบาลซาเทียนารักหมายบรรจุนักเรือกรรมศึกษาเอาประเทศฟิลิปปินส์ก็ย่อยจะรำโดยยุวชนกรมแตกขาดได้สับแต่สมัครเจ็ดเวลตลอดโจกันเมตุภูมิดับใบบ่มร้าลูกเชียวสมพรหนึ่งสำหรับเอว เป็นโนเมนขบวนกำยงเจริญเครื่องเรียบขบวนจำเจริญเนื้อที่ประชุมชวนครบโอเจ้าลูกมาชุบจุ่มดำเรียบชัวลางลานเจริญบักขบวนลานกระบะบอโจตะกันประเทศขมายขบวนลานนี่มาชอบจอดเราการตะบงทุ่งอย่างนี้ตำนานระบบองค์การบัญชีบังคับยุวชนจังปีร้อยไปสับประใบเนี่ยโจพิลาน มันเชื่อดอกข้าวรู้ก่อมั่นสำหรับชาวนาทีนุ่งโปร่งจังในเยธามนุษย์ทุนนี่กลมตุกนำทวนแผ่นใดดีจงชนะมาบรรพบุรุษโดยจะสปรัมเมียนิสัตคลาเมียนปัญญวันขมายหมอกเถื่อกรรมศึกษาเอาประเทศบรังเมียนจิตรางโดยเนี่ยเมียนปัญญวันคลา
ត្រូវជាប់ចោតថាជាខ្មែរក្រហមមានហ៊ានវិលត្រឡប់ទៅកាន់ស្រុកខ្មែរជាយូរឆ្នាំមកហើយមាននិស្សិតខ្លះចាប់កម្មសិក្សាត្រូវតែនិវត្តចូលទៅកាន់មាតុភូមិវិញពេលនោះគ្រប់រូបយល់ច្រឡំស្មានតែជ័យជំនះដល់មហាសាននេះបានមកដោយសារស្នាប្រហោះដែលឆ្នើមរបស់សម្តេចអ៊ូដែលមានលោកខៀវសំផនជាមេខ្មែរក្រហមគ្រប់គ្រងប្រសាណាដូច្នេះគ្រប់រូបមានសេចក្តីសង្ឃឹមយ៉ាងមាំថាប្រទេសខ្មែរបានសន្តិភាពឡើងវិញហើយពីព្រោះសម្តេចសៀនុជាស្ដេចនឹងខ្មែរក្រហមត្រូវគ្នាយ៉ាងនេះនិស្សិតនិងបញ្ញវន្តទាំងឡាយនោះចេញដំណើរពីប្រទេសបារាំង3លើកតាមយន្តហោះចូលមកកាន់ទីក្រុងប៉េកាំងរួចបន្តដំណើរចូលមកប្រទេសកម្ពុជាមានវេជ្ជបណ្ឌិតម្នាក់នៅរស់សប្ដាហ៍ស្នាក់នៅស្រុកឌីរុងនៃប្រទេសបារាំងលោកធ្វើអត្ថាធិប្បាយថាលោកនិវត្តចូលកាន់ប្រទេសខ្មែរជាលើកទី3ពេលចុះពីយន្តហោះភ្លៀងខ្មែរក្រហមក្មេងៗបញ្ជូនទៅធ្វើការទាំងបង្ខំទាំងយប់ទាំងថ្ងៃភ្លៀងគឺលើកទំនប់លើកភ្លឺស្រែឡាមានសិស្សម្នាក់មានប្រកូលទឹមជាវេជ្ជបណ្ឌិតសប្ដាហ៍ថ្ងៃភ្លៀងខ្លួនទៅកាន់សហរដ្ឋអាមេរិកនៅថ្ងៃទី2ខែតុលាឆ្នាំ1981នាងបានថ្លែងប្រាប់យាយទៀងនៅក្នុងជំរំសួនព្រូនៃប្រទេសថៃថាខ្លួននាងនឹងប្តីបានធ្វើកម្មសិក្សាផ្នែកវេជ្ជសាស្ត្រនៅប្រទេសបារាំងចុងឆ្នាំ1975បានស្ម័គ្រចិត្តនិវត្តចូលកាន់ប្រទេសខ្មែរវិញតាមយន្តហោះលើកទី2ចុះពីយន្តហោះភ្លាមអ្នកខ្ញុំស្រុតចិត្តសឹងសន្លប់ពីព្រោះឃើញអាកាសយានដ្ឋានស្ងាត់ជ្រៀតគ្មានឃើញម៉ែឪមកចាំទទួលអ្នកខ្ញុំស្រែកយំដោយកូនក្មេងពេលនោះខ្មែរក្រហមចូលមកដកហូតយកអេវ៉ាន់អស់រលីងរួចគេបំបែកប្តីរបស់អ្នកខ្ញុំនាំយកទៅបាត់រហូតមានមានកូនស្រីម្នាក់អាយុ13ខែចំណែកម៉ែឪបងប្អូនគ្មានទទួលដំណឹងអ្វីទៅទៅសោះគួរឲ្យស្ដាយណាស់បញ្ញវន្តនិងនិស្សិតខ្មែរដ៏សូត្រត្រង់ជាច្រើនរយអ្នកនោះមុខជាអង្គការបានសម្រាប់ចោលស្ទឹងតែទាំងអស់អង្គការដឹងថារាជខ្មែរអ្នកចេះដឹងគឺអ្នកទីក្រុងភ្នំពេញដូច្នេះអង្គការប្រើគ្រប់មធ្យោបាយញ៉ាំងឲ្យស្លាប់បន្តដោយមានចាំបាច់ប្រើអាវុធទេមើលចុះក្នុងខែកញ្ញាឆ្នាំ1975អង្គការប្រកាសថាប្រជាជនខ្មែរអ្នកទីក្រុងភ្នំពេញដែលភៀសខ្លួនទៅនៅខេត្តតកែវខេត្តកំពង់ស្ពឺត្រូវនាំគ្រួសារទៅជួបជុំគ្នានៅព្រៃណូដើម្បីវិលត្រឡប់ទៅកាន់រដ្ឋធានីភ្នំពេញវិញព្រមទាំងប្រកាសថាមិនបាច់យកអ្វីៗតាមខ្លួនទេព្រោះអង្គការបានរៀបចំផ្ទះឲ្យមានភាពដូចដូចគ្នារួចជាស្រេចហើយរាជខ្មែរដែលបានមកដល់ព្រៃណូជាលើកទី1មានចំនួន4ប៉ុណ្ណាបាត់ដៃទទេទាំងអស់ដោយត្រេកអរជាយ៉ាងខ្លាំងព្រោះបានវិលត្រឡប់ចូលរដ្ឋធានីភ្នំពេញវិញប្រសើរណាស់មិនបាច់យកអ្វីក៏បានដែរគ្រប់គ្នាក៏នាំគ្រួសារតម្រៀបជួរឡើងឡានកំញុងដែលរៀបជាក្បួនមានចំនួន40គ្រឿងរងចាំជាស្ដេចនៅទីនោះក្នុងឡាននីមួយៗមានមនុស្សជិត100នាក់នរណាមានយកអីវ៉ាន់បន្តិចបន្តួចតាមខ្លួនត្រូវខ្មែរក្រហមដកហូតទាំងអស់វាទុកឲ្យតែឆ្នាំងមួយនិងអង្ក្រង1គីឡូម្នាក់តែប៉ុណ្ណោះឡានរោម៉ាស៊ីនរៀបចេញដំណើរស្រាប់តែឃើញប្រជាជនទៅមកដល់លើកទី2ជាង10000នាក់ទៀតប៉ុន្តែក្បួនឡាននេះត្រូវបោះចាកចេញពីព្រៃណូទៅឡានទាំងនោះរលាក់បណ្ដាលឲ្យទង្គិចក្បាលគ្នាដោយសត្វជ្រូកក្នុងទ្រុងក្បួនឡានបោះតាមផ្លូវជាតិលេខ2រួចបាត់បន្តដំណើរតាមផ្លូវជាតិលេខ3ចូលកាន់រដ្ឋធានីភ្នំពេញអ្នកខ្លះមានទឹកមុខញញឹមសង្ឃឹមថាបន្តិចទៀតដល់ផ្ទះរបស់ខ្លួនហើយមានអ្នកខ្លះមុខជូរព្រោះសង្កេតឃើញអាកប្បកិរិយាខ្មែរក្រហមដែលគ្មានសិលធម៌ទោះបន្តិចមិនទួចសោះរួចក្បួនឡានមកដល់ទីក្រុងភ្នំពេញសត្វតែបោះទៅចូលទួលកោរហូតទៅកាន់ផ្លូវជាតិលេខ5ពេលនោះប្រជាជនញ័រតក់ស្លុតសឹងដាច់ដង្ហើមស្លាប់យុគងងឹតក៏មកដល់កុមារតូចតូចគ្មានបាយយំពេញឡានម៉ោងប្រហែល8យប់ក្បួនឡាននោះចូលមកចតឈប់នៅលង្វែកដើម្បីឲ្យប្រជាជនដណ្ដាំបាយញ៉ាំបាយមិនទាន់រួចស្រួលបួលផងខ្មែរក្រហមបញ្ជាឲ្យឡើងឡានបន្តដំណើរទៅមុខទៀតម៉ោងប្រហែល2ភ្លឺក្បួនឡានចូលចតឈប់នៅមុខស្ថានីយ៍រថភ្លើងខេត្តពោធិ៍សាត់តំណាងអង្គការប្រកាសតាមឃោសនាសត្វដេញប្រជាជនឲ្យចុះពីឡានរួចទៅនាំគ្រួសារទៅដេកតាមបណ្ដោយផ្លូវរថភ្លើងដែលមានប្រជាជនច្រើនមួយនាក់
chia mau bị group thứ tì đây peping nó tìm hồ đài rồi sai ngay mình tân đề phóng đồng nàng ông cá đã chạy chê đỏ hốt dục rắp xâm bắt rồi bà phụ chê chôn mà lợi tiết rắp để khơi rọt lương dịch tràn sáng mình to dịch tràn sắp tu mọc đỏ lồ mồm đồng nàng ông cá đã đánh phụ chê chôn ở làng rọt lương đôi vồn cô mùi tu mình mở nốt chiêng mà rồi nhẹ chi chân lợi khía mà ông bà hai phạm rồi xíu ngay đã đáy rọt lương sắp nơi sáng đi sắp xí sắp hồn nghiên đâm nang ông ca chô rong chăm nơi tí nô chế sạch. Vìa có bác ca ta mô khô sản ác sắp, bình chìa ai bà chế chân cho phí rớt phương. Rồi vìa, bác ca rong nẹ bà chạy kết tế, vê chế bân đích sát sài cha chú bông riêng nâng nì sật. Đều nô, nguyên nô nai hiên chanh mục tê. Đâm nang ông ca gọi đá mờ mục. Vìa, xâm răng chơ rơ bàn chân luôn bay rối cao sắp trầm phí nẹ. Rồi thô phá anh bà chế thả. Ông ca chốc xâm lạp hơi cùng khách ấy. Vìa có mình chi ở bà chế chân đàm mên ảy dụ chạc chạc. Làm chi hờ mọ phạm tỏ, phênh phênh phạm đá và chi hờ tẻ cố. Làm bây bần to đầm ná tỏ cán phùng sọc. Chẳng nay bà chế chân chẳng bây rôi cao sắp phùng phí nè nụ. Râu cô vìa bình chún tỏ cán sọc bình nền bìa. Thật thôi mình chi bì ông ca bây ngày bình tập bình chún mọc hùm chúc. Rôi bạc xích ở làng phải cá đào dưới đây. Nên nè khá nè dê tị tiên rương ông ca bất sở là riêng, nên dình liếc về chế chuẩn mình tùm nồn. Về nô đầm nàng ông ca, miên tọp tó mùi mặt thế, lúc rô lùm sai làng ngay mình tân rìa phóng, sắp thầy cưng về chế chuẩn đại hiên vi quần đào ông ca trầm luôn. Sám sắp răng nhẹ, râu chấp trầm nón đáy nào khỏi khăn nón, chấp trầm nón sạp xê, rùi râu bình đá chênh tổ mạch. Rồ lưng thay đi bà môi mẹ gà rá mà phân rùm buồn rồi chất tập bà môi, tầm nàng ông ca hào chmua, chùm nôn kì rồi nè, bình chia ở làng lan nằm trên tổ bạch. Ngày bà tọp máu, hào chmua làng lan nằm trên tổ mùi lợi tiết, hãy lâu nó xoa xa sập răm nè, ông ca bình chia ở thuê chi vẹ bà văn, rùi đất nằm vô cửa đạ cúc nằm bắt đồng bò. Khúc nông cúc đi ở dạ bè tì khai, vì hai đầm nàng ông cá đất nằm chênh chia bần to bần tốt lưu xa nở xóa tay đập phạm nè. Vì mình chia ở thời chi vẹn phá vật mới lợi tiết. Rồi đất dốc tục khung tốc nở vất bổ biểu. Ngay cái mốc đầm nàng ông cá mặc châu mơ bần chia ở thời chi vẹn phá vật trên lớp trong khai vòng họ. Ngay tì phá mùi mê xa mặc văn phá buôn rơi chất sắp phá mùi. Vì mọc chong phá bây nè đất đôi cô bần đá mắt tàu tiền. Về nụ, nó sau phẩm phí nè, sắp tới vía, áo dùm liên bằng phẹt khám áo mùi bằng lạc mà nè, rốt bằng chún tờ khung cố khmum, hỏi chuối thơ sài ruộm. Dù mà chuyên sơ ruộn thay anh thà, chẳng phẩm phí nè nụ, khám yên hồn nà mà nè, kẻ hà xó tê. Về ông ca bằng chí ai thơ chi vẹn phá vắt mà đón, thay sang bắt mà ở đây, xong ông vò có bưng ở kê chuối sơ xê. Chẳng nay, bà kia chuyên chiêng mùi mới nè, đã chích sạc tòa chi rô tè cô nâng đá phai trường lúc, tòa đau mắt trây nâu khung phong rô, phra hai chìa mong phra mùi lưng nghe cả hai. Khoa ạc rõ mọc đau dù phriêng thẹt đôi kì chạ tức bì lờ mê, rúp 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 rô nghe nhẹ đôi cường chanh, bê tình nghe sân rô bịa khmai sở sế khmiên. Nâng dịa bê khui đầm ná nâng trâu nâu gần đá phriêng rôn tiền ọt bài dần ní, miên sạp phra hai đập bí phía rồi. Dục nô phụ chế chuẩn râu ổng quý tớ phư, phụ đầy sao mình ai tập trung tiến làm đầy cao. Bây ngay bằng tâm màu, mình mà nô, đã kết đất mọc tam rập lớn trên lớn thị phí, mình sạch dạng trả ơn rập mình ọc. Khi bạn đăng trầm nuôn phụ chế chuẩn khám ai, đất ọc hình khấm, có luôn chỗ đê cao rập lớn có cân sạch trầm nuôn pi rối hà sắp phẩm phí nhẹ. Nói ngay tí mà phê mẹ gà ra mà phân phẩm buồn rối chân sập phẩm mùi lô cưng nguồn trách ở đất thế xa phí bào, chân ý kia chiếc Campuchia, bàn xoay anh phát mít thẹn nên khmui khmui thà. Nói khai cái nhà chân mà phân phẩm buồn rối chân sập phẩm. Phải chế chân khám ai nè, tí krong phong tinh chân nuôn mùi mơn phẩm phân nè, đã phía khuôn bằng khai tầm phong sư nên khai tạc kéo, sạp tạc tạc tùl bình chia bì ong cá, ôi phẩm môl cru xa, viêu trò lắp tạc anh rất thế ní. Nông tình vinh, mít bác dốc ai văn tạm khuôn tư bị vô ông ca bằng việc chăm phía hỏi nấu đối với phía rồi hay. Lịch này cơ bước phía thầy ơ sơ chút, mà hơi chó, mít bác dốc ai văn tạm khuôn của bạn đây. Vì vô, lâu đa sang ngay bị bà rê, bị bà phun. Bạn ông ca ăn ốc rõ hỏi viên trọng chú can đập thân đi nông tình vinh, trở xa nha.
ដំណាងអង្គការចេញបញ្ជាប្រជាជនប្រចាំដំណើរទាំងយុគម៉ោងប្រហែល10ស្អែកព្រលឹមឡើងត្រូវជួបជុំគ្នានៅព្រៃណរប្រជាជននឹងចាស់ទាំងក្មេងចំនួន 15,000 នាក់ចេញដំណើរទាំងយុគវេទនាគ្មានពាក្យសរសេរទេព្រោះប្រទេសខ្មែរនាខែកញ្ញាជារដូវភ្លៀងរលឹមសិចសិចទាំងយុគទាំងថ្ងៃព្រលឹមស្អែកម៉ោងប្រហែល9ក៏បានជួបជុំគ្នានៅព្រៃណរបន្តែពុទ្ធោអើយឃើញឡានកំញងជាង40គ្រឿងមានមនុស្សជិះពេញពេញសឹងចិនលើគ្នាជាស្រេចទៅហើយឡានក៏រោម៉ាស៊ីនបើកបរចាកចេញពីទីនោះទៅពេលនោះតំណាងអង្គការក្មេងៗអាយុសឹងមិនដល់15ឆ្នាំឆ្វេងឆ្វាយនិយាយជជែកជជែកមួយសន្ទុះស្រាប់តែស្រែកតាមមេក្រូបញ្ជាថាចូលមិតវិលត្រឡប់ទៅកាន់កងវិញចុះពីព្រោះអង្គការខ្វះឡានដូច្នេះប្រជាជនចំនួន 15,000 នាក់នោះត្រូវតែត្រឡប់វិលទៅកាន់កងរៀងរៀងខ្លួនវិញយកជ្រៅទៅទៅដល់កូនស្ទូមពេលនោះគ្រប់គ្រួសារស្រុកចិត្តស្ទើរបាត់ស្មារតីព្រោះកូនស្ទូមទាំងនោះសល់តែដំបូលអ្វីៗបាក់បែកអស់រលីងសូម្បីតែស្លឹកគ្រៃជីម្ទេសក៏ត្រូវគេបំផ្លាញដោយបេះបោចឬដកខ្ទេចខ្ទីអស់គ្រប់រូបអង្គុយត្របាងក្បាលជង្គង់យំគោកតើបានអ្វីបរិភោគដល់អត់បាយមួយថ្ងៃទៅហើយ3-4ថ្ងៃបន្តមកកូនក្មេងនិងមនុស្សចាស់ជរាក៏ស្លាប់បន្តកន្ទុយគ្នានេះទៀតដល់ត្រឹមនឹងលោកគឹមងួនត្រាយធ្វើមុខស្ងួតព្រមទាំងបញ្ជាក់ថាកូនស្រីរបស់លោក2នាក់តូចៗក៏ស្លាប់នៅពេលនោះដែរអូនេះមានសកម្មភាពគ្រប់របាខ្ញុំសូមផ្លាស់ការអានអូររឿងអង្គការជាតិណានេះដើមទំព័រ102ថ្ងៃក្រោយនឹងបន្តទៀតបាទថ្ងៃនេះសូមជម្រាបលាទៀតទៀត